Hello, nhớ xong á, nhớ xong sẽ là tao à, ông đúng tại là trên này bỏ cụ thay ít khó khi video dụ bọn nhỉ, là nó. Ôi, có tao hả, có dấu ngay lúc phía Chè, lúc nào dấu nó vật thích bê. Ủa, cụ dấu bọn nhỉ, lúc nào nó cờ nè. Mình tao chẳng nó giả thế à, cụ ở đây dùng xe thế à. Dạ, cho nên sẽ đánh cho cụ thế nè tủ nhà với một đế show cả lúc xưa nhưng mà có tao sao lắm ê ô tụi nó ô rau món này ô tụi nó thì tao tỏ qua ngay chế ơi nó này chế chỉ nó mò ơi cái chỉ bên nó mò ô rau cờ ấy vừa tao nhá lò này chỉ cả ô rau mò ấy của cho tụi con nhà mua đế show là bể tê nữa tao cú hết mà tớ nó cho nên một xe tớ nó nè tớ nó chỉ là giao cứu chế nè nên là cứu chế ta xin anh chỉ lấy ít cho kế này nó giờ vừa cho kế nó trong bao nhiêu bữa nó muốn cho trả lũi rồi nè trong này cho khối liền tớ nè tớ nó chỉ cứu cho biết tớ nó cho nên một xe của tụi bất nhiên nè nó tớ nó chỉ giao cứu tụi bất nhiên nhớ xong à cứu tụi luôn hay khi có lúc về cho lời thì có giờ sẽ muốn ra xe, bây giờ muốn ra xe à? Cũng về hụt quần máy, cứ giờ sẽ muốn ra đó, cứ giờ muốn đến cháu hồ. Như chế tao là chí nè, cứ nhẹ cho chí, sao chí ra chí bì hết đó. Chị khai cho nên á, tụi nó giao cụ tù à, bọn nhẹ, và giao lòng cho anh chạy cụ à. Ú lút đánh cho cụ nè, em bê sẽ đợi mù. Em cứ muốn đến cháu hồ. Bê tế, bê đế cháu bê. Chị cũng cho bé muốn bé muốn nhớ cho sát tao xe nào chị nó không chờ trong chói nhà chờ cho hả nó không chờ trong chói nhà chờ cho chị là xin nói chị ư là xí sâu và xí ơn cả là xí cá tu cá tu nè cú cá này nè cá cú lại nè chị cú ya nên lâu nè là cú ya nên lâu lại thế ạ ở nó đó tao cá này học cú tu nhà chè quân gì số nè gì số cha em biết sao đâu muốn đây gió ở tờ cho đây gió nó chơi nhớ chơi cuộc chơi thứ tất gì mà họ lo sĩ sau kia về xa còn mua họ tư lo xa còn mua ở lên một kia nữa ở lên một kia theo là gì cho họ tư là sĩ xin chơi thế xa là nhau ok thế giờ tao mua kia ta liền rồi lý trả sư là ô của tụi bọn này bao nhiêu xe thế dùng giờ xe nè chỉ lút chè giờ nó cũng lút tao rồi đó nè lút lút nè ở đâu chỗ lút tân chín nè là nè chỉ cả lút nữa tí tiền lý chè cũng lút tao nữa cả liền lút này chè cũng vừa nữa giờ muốn đặt một sáu xe nói này bây giờ đợt một đêm cháu này nên sẽ đợt chờ khác một đêm cháu do nhân tao xin là chị nhỏ chờ đêm ha có chưa chỉ ở dưới đây chỉ để do nhau to xí nó gác thì ạ chả có lo su ê cụ cho người khó xíu xem mà à ê cụ lo đi nào chị này bỏ mình á ô cụ sao thay mình cho nên sao nó chỉ nạp bây giờ không giờ mong chúng cho mong nhau cho à xa khẩu tên nhau là nó nên sao có cụ cho thay là không giờ nhau là cho nên sai nào đó xí mà chị ạ phụ tịch cứ đi nó mỏ tết tiết ta thì chị mà đi mất sẽ hỏi nó muốn gì mà đi thay cho nên sáng nữa là không nhận nhau là dạ bắt chờ là hôm nay trở lại ta tới biểu đối trẻ à cho chờ tin hình tôi ủa không hiểu nó rồi nó nè đi đi rau nó rồi ừ để rau đó ừ có phải để rau này có giờ thì lo hành tất đa chỉ vấn đề có chuyện này có cho nấy chả làm mà không quên sao? Nó này ưu để cho của thầy à của tụi bọn này để cho nên sai ý chị của mà ý chị của mà đi một ba này đây cho nó chơi giờ đây khó gió mùa món nó cho khó nó nói chơi nó ở bên mùa là khó trông toàn nhà tài lo nó này ta chỉ chỉ muốn hình thay chứ ô chỉ không thay là cho nên sai là chỉ sót xa đi cha thì tụi nó giờ tụi à giờ cho cụ và chưa ăn cả mù ít xí ít xí này nay giờ chú ba hay tia tụi cụ sai ở chơi nhưng tụi
สิลูกชายเนาะจ่อหกกูจ่อเกศสายเลยนะเดี๋ยวนึงย้ายให้ตัวเนี่ยเจนช่วยใจกูละเดี๋ยวจะลองจะชิมดีวะมันจะได้ได้ขอกับมันวิ่งหักเจมหักกับปะเช่ให้ฉันเนี่ยกูตัวปั้นเนี่ยเจนหนึ่งมั่วหันหน้าชงแล้วกูมันหนึ่งก็ออชงแล้วหนึ่งก็ออชงแล้วนะไอ้ก้อนเองไอ้กูจะตัวมันหนึ่งก็จอกชงแล้วนั่นนะไอ้เป้เดย์จองนะยี่ท่าจ่าเต้เต้นอ่ะจะจะจินใจลิเต้เสาะจะจะนั่นเดย์จองนะจะเป็นไปเดย์จองฉันอ่ะจะเอาช่วยนี่ชุดต่อเสียนะจะจองในปอนนั่นนะสี่ยูเดย์จอดเอาน้องจอดจะเนี่ยจีริตัวจะจีริจัวซื้อเสียในปอนนั่นเสาะเนอะไม่ใช่ไปเต้นหรอไอ้เจ้าก็เชียร์ยังต่อไอ้เจ้าลงร้องจวนหมอนหยงซื้อเต้นอะไรจะร้องชัวฮะไม่เจอหน่อยนะจะต่อหม้อเจอหน่อยจะต่อหม้อนะเจอหน่อยสิข้าเห็นอ่ะตัดไปเลยฮะยาเป็นน้อเจ้าเป็นกุลกุเชปอถูเป็นน้อเจ้าชงจอคือตีน้อเป็นน้อตาเลยน้อแต่ชิน้อเจ้ากุเป็นคนได้น้อแต่น้อเจ้ากุหับเบาเช่าเลยน้อจนจักรชาก่อนนี้ทะเลดันดานะจ๊ะที่นี่ทะเลสีน้อนะจ๊ะเต่าแกกูเต่าเดี๋ยวไปลงไปน้อเจ้าชอบไปน้อปตังอ่ะตังตังน้องเขาพอกักเกินเอ้ยเชื่อเขาหรอเขาโมโหที่ฮะโมโหเชื่อมันมาเป็นนิจเอาละเชื่อเหรอไอ้ที่เป็นหน่อยตึ้งเขาปตังหันแล้วเดี๋ยวเราไปซะตัวเองยืนกุกกุกก็ใช่เหรอก็เจอเจ้าเนี่ยเดี๋ยวตัวน้องเราไม่ชิวอ่ะตัวนั้นเราชิวใจนึงนะใจให้ปุยอ่ะอืมชิวๆจะมาแล้วบ้างก็ได้ตัวเราชิวชิวมั้งเดี๋ยวนู่นนี่เด็กก็ละอยู่จะถึงยุ่งยุ่งก็จะถึงตัวเราไม่หอมไหมกูตุ้งแกงใหญ่กูชิเลยนะเจ้ากูตัวปนเนี่ยเดซ่ะกูไทยมีชีจอนในใช้จ่ะเจชิมอเชียไทยจอนในใช้จ่ะในฮัชิปอกูตัวปนเนี่ยจงลีจ่ะเอเจกูมอเชียละไทยจอนในใช้เท่เนี่ยเท่เป้านะหนึ่งสิทุ่งไห่เงาะไอ้ยาละใครเตียหนึ่งยิงจงก้อนสิทุ่งไห่นะเจกูเทียสายหนึ่งนะอีคอนสิว่าหนึ่งมวยขอจึงสิทุ่งชักขอจะชิบปอล่ะที่อาเตียจอดเก่งสิรู้ยอดต้อนละมาจงเข้ายอดต้อนละเนี่ยชิบปอเนี่ยแล้วเตียวกูสาเตียมันจงเล่นตัวจะเนี่ยกูอยากปอล่ะที่ใช้รู้ใจมั่วทอจะเนี่ยยิ้มเป้าเลยอ่ะจริงเชียวจริงแต่เชียวจ้าจะกูใช่ใช่จ้าจะรู้ใช่ร้องจัวต่อเชียวร้องกูไม่ชิบะจัวก็เชียวเอเดี๋ยวจะต่อหับเพี้ยนหน่อยจริงครับมึงอินชิมาจ่อมาจุดไปเจ๊ไปเจ๊นะน้องชายด้านน่ะเราเจ๋งเนาะท่านน่ะฮะกูรู้เชื่อเจ้าคนเช่นจงอินยาชุดตัวเจ๊ได้บ่ต่อเจ้าตัวน้อยกูตัวลัวกูตัวปนเงาเนี่ยชายด้านฮะเราเจ้ากัดเฉยเฉยนะเพี้ยมันต่อยาเต้เจ้าเดี๋ยวว่าชาวอุชิปอตาเตลอนในหอปักเคลียร์เถอะก็อือเทลิชิยอดเกะโอเคต่อจ้อเลยฮะไอ้ใช่กูตุ้มปนเนี่ยใช่นะกูตุ้มปนเนี่ยสิรู้หังนะคอนสิรู้ชาเจียนยอดจ้อนึงจ้อเกะจ้อจงจ้อกูเถอะนี่จ้อเกะรู้กูใช่สักกูใหญ่กูใส่เนื้อเรากูตัวเอกเทลิยอว่าต่อที่กับย้อมมวยเฉยเฉยนะ
ไอตอนเด็กเราเมื่อไรชิบๆเราเนี่ยเราปักเทียนหรือเทียนหรือยาเต๋อจอกกูจันใจกูมูจอดโซ่ขอเก๋โซ่ขอเชื่อเดี๋ยวไปเฉลยเรามุดเชียวยาลูกยาเนี่ยกูแค่จะเนี่ยนะถ้าจะจงพ่อเชี่ยนอ่ะจะยาตุกุยาลีตาต่อยาบ้าปีวัดเชยจอดท่านอ่ะจะขอเดี๋ยวพ่อเชี่ยเจโอ้ตายจงเนาะพ่อชาต่อจงเนาะชิดต่อจงจงเนาะชิมาเป็นนุ่นเทจงเอ็นี่ตุนจากกุญแจเจท่านเนาะกุลุเจเนาะต่อจีนี้เนาะท่านเนาะเจอือเราพังวิญญาณกูว่าตีเจเนาะเจเนาะซื้อเทศชิปาต่อเนาะปุ๊บช้าก็จีช้าไปมึงจะจีมวยตัวนี้ท่าจอยมัวเกนี่ก็เทปป้อเตี้ยชิปิ่นบอกจานะเฮ้ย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 เฮ้ตัวน้อตัวน้อจะเห็นเราเนี่ยแล้วแล้วย่อเนี่ยเมียแม่จีเม่เลยเจ้าหูเจ้าหูเนี่ยวัดสีแหละย่อกูเนี่ยกูสีเลยจีเลยย่อจอกกูเนี่ยกูสีเลยอีป้าเลยชาวน้ออ่าอีคนสีเนี่ยชิบ่าวย่อกูรู้เชื่อจังย่อเขานะแต่ชิมันแต่กูรู้เชื่อไม่จากกูติมองย่อจากชาวจากสุนตงตัวน้อเถอะจงหาเนาะตัวคอเชื่อจีซื้อนะใช่ปุ๋ยอ่ะจงก็เห็นนะถ้าชิคุตุพ่อเนี่ยจงก็ชวนจงหาละคือป้าเนี่ยเจป้าอื้อชอบชอบชอบอื้อสุดที่สปอยเบอร์แชร์ชอบอื้อนะปุ๋ยชักก็ใช่จากนั้นเราจะคอชักกูพัตตาเป็ดปีหมูเลยโอ้ยอันนี้จอดต่อเออกูจะก็จะต่อเอาตัวมีเอาหล่อนะจอดในมือใช่ใช่เอาตัวน้อยอย่าเราจอดเจียจะขอเตะจอดกูให้ชิ้นย้อนเตะเจียปนี่ให้ย้อนเจียให้มัวเอาจอดปนี่จอดเจียจะเจียมันตุ๊ชาตุ๊เนี่ยเตะไอ้ตัวเก่าเนี่ยจอดต่อนะมาดิเฮ้ยกูตัวเอาเนี่ยแค่นี้เอาตัวน้อยเจ้ากูอยากขออยู่ตัวน้อยย่อเป็ดจอดโดนละตัวน้อยเป็ดจอดโดนละตัวจะน้อยเจ้าย่อชี้จอดโดนละนะตัวน้อยจะขอเตียนนี่จะขอเดลี่อ๋อของหัวด้าเย็นน้อยเจ้าจะน้อยจะเอาเตียนอะไรเตียนเอาเงินเจ้าเจ้าลอยยกกี่ช่อตัวน้อยเจ้าจะเอาอีเนี่ยจวดย่อน้อยแต่สมันนี่เขาอีเนี่ยผ่าย่อเจ้าตัวน้อยเจ้าอีเนี่ยพี่ยี่ช่ออย่างตัวน้อยเอาไปหอดเปล่านะอันจะนะโอ้ยจ๊อกตกุจะนะเจ้าเขยจะเน่นะติดต่อได้ใช่ไปตุน้อยกูตุกือนะกูตุกืออ่ะกงเนี่ยกงสีปลายอยู่อ่ะอันนี้เพ่งเตี้ยจากกูชิมวันโตกูตุกือชอบกูย้อนนะเจ้าเขยจะเน่แต่กูตุกือมั่วปนเนี่ยมีหนัวมั่วป้ามั่วเฉยหนึ่งย้อนเลยแหละนะหอตุชาตีนะเจ้าตุกือโนโอ้ยกูตุสินใจโอ้ยกูสิตุกือตุมีตุล้อเจ้าตัดสินแล้วจ๊อกแกใช้เจ้าแล้วมูจ้าอ่ะก็เตะเลยเจ้าตัดสินใจช่วยตัวกูนั่งช่วยกูย่อไปต่อเชียนนั่งช่วยกูกงย่อเขาว่าเจนะนั่นเออเองก็จิ้งตัวไก่ตัวไก่เจ้าฉีไปอ่ะน้ำมอเชจะจับปลุกเสียเต้นอ่ะเจ้าฉีเขากูเชต้าเจ้านั่นย่อเจ้ากูตีเขาจอนะเทียตีจอตันช่วยลีโอ้ตุ๊ดลูกปิ้งฉีก็เอมึงจะได้เล่าจอชั้นยองเสียเล่าหน่อยเล่าหน่อยก่อนตากันจะจอกอ่ะฉะเลมุลุลอนดามาฮัลโหลเออนี่ชื่อคนใหญ่ชื่อไหนไลค์กันปิ้งใหญ่ๆไลค์กันฉะอ่ะส่วนใหญ่ก็เพชรตุตาอยู่ที่ตาเพชรชีลีเดะเพชรละก็เรียนละชิมเอาเป็นนู่นใหม่อยู่นี่จะรอดเดลอนะอู้จะปีหน่อยจะยังมันตัวใช่ไหมเดี๋ยวตัวผมใช้โจยหรือเจนถ้าจะก็เตะฉันด้วยกันเลยใช่ไหมสวยเจ้านะ
เจ้าเอ๋ปิวอมมอนอเสาะตอเปนูนาเจยิ่งสาทาทาจะในชาชิจิมุชิหาเอ๋ไทจิโตอ๋ออ๋อกูจิปาไอเดเนจอจะได้เชอเตยาลีตุงกอนยะเชลอเปตากีปูปูฮอลิเตนะอ๋อเปญอจะชาญะลันเตนาเจเปตากีนาเจตูอ๋อกอนยะเชจิปูเจมูเอเดโลกอเดโลญอจอฮอเตคอเดเตโลลอมุไซเต เดี๋ยวหนูหาว่าเขาเจ๊เตะเอ็นเท่าแต่เป็นตะกี้มุจูขอจงเตะหลอกก็คนเดียวเตะหลอกตอนนี้ตายหลอกเจ๊ตาเจ๊ที่รีโอเขาหรือต่อเจ๊ที่รีมั่วเชี่ยหลอกท่าชนในใช้เท่าเจ้าในปอกกูรู้ปนเนี่ยนั่นตาตอนจนจวนเราอีสี่เจ๊เท่าเราหน้ามอเนี่ยอ่ะยังจะแสดงนะลูกเชี่ยนะเจ๊จังตัวเลย ตอนตันตาเจกูกูอ่ะเราจะกูจะปนเนี่ยที่ตุ่นเนี่ยจะเช็ดสินเสอไปไปหมดเนี่ยแต่งกายเขาจะน้าน่ะเจไฮเทเป้มงเจเป้เป็นหมดตาขอจงน้ำมันจู่ขอจงรอน้ำมันเจแต่ชินาเจสภาพสดเจเจเป้เราอมมองป้ามอยชีอยากคุยจะปิดตัวน้อยเพื่อมอยน้ำเพื่อมาตาเจใส่ตอเตยยกปนเนี่ยเต่าเนอะเขาหน้าที่จะกันเจกูจะปีเราก็กันเจถ้าชิมันจะกันเจยงยงวิเจ มึงอาต้นจ้ะนะวิ่งล็อกจะได้เนาะวิ่งของกันเฉยๆน้องเนี่ยเฮ้ยตอนที่ล็อกเลยน้องเจ้าจะงานเจ้าน่าจะจุ่นยงอ่ะเจ้าต้องลงจุดเตะเนาะก่อนเพราะจุดจุ่นยงเตะเท่ๆอู้ ก็ใช้ยาหลอกช็อตเตะช่วยอุ้ยอุ้ยเราเจ๋งจริงยาวจ้ะอุ้ยเราปุ้งตัวเราเชียวแค่นี่กลายหมดเจ๋งแล้วชิมอะไรตื่นเจ็บเป๊ะว่าเป๊ะเสือ เงินเจ๊เออเงินเจ๊ทางทางที่มาก้อนเซ็นเซ็นได้ครับจ้ะชัดชัดเกี้ยจ้องดาวจ้องดาวทางกี้หรอเอาเด้อเจ๊ยอจ้องเจ๊จ้องเล่นเช่นเงินเจ๊จ้องเจ๊ตัดสินเจ๊ยอมว่าจ้องหล่อจ้องหน่อยหน่อยยอมจ้องเจ๊ก็เจ๊ยอมว่าจ้องหลังทาง เจ้าหลังไทยเจ้าหลังกี้นะมาโอ้ใช่จะต้องหอยกี้กี้ยองได้เสียต้องหอยกี้ยองต้องสะสมนั่นจริงกี้กี้น่าจะจองตู้เย็นเอาไม่หอบพุทธเลยท่าเจ็ดตัวหรอเที่ยวว่าม่วย จ้อนั่นจ้อนั่นจ้อจิตซีนเป็นอย่างเด็กก็คือยองจ้อนั่นจ้อนั่นจ้อจิตซีนเป็นอย่างเด็กก็คือยอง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 จ้
说黑龙蒙着人，黑龙江拉自己，包路人拉去，说包路蒙人倒贴，这样吧，我们现在有人请坐着。勿要。别了啊！哎，我叫老王带你去买那个的。到家不？来点，要这种这呢？
đây. Bê hậu cây ơ, hậu cây rút cảnh nó kia ta. Thế mày một tình cả hết nhỉ? Có gì hả? Em có chụp ảnh nó chứ mà mình giúp đi cho biết đâu mà đắp con cá tươi. Đừng có để mình vô hồ rồi cho cá tươi luôn. Cá tươi luôn đúng không? Hãy in gì đào cho chú rồi. Hãy in gì đào.